హలో ఫ్రెండ్స్, వెల్కమ్ టు ది శరత్ మోటార్వర్క్స్. నేను మీ శరత్ని. ఈరోజు వీడియోలో మనం ఇంట్లోనే సింపుల్గా సీలింగ్ ఫ్యాన్ యొక్క సౌండ్ ప్రాబ్లమ్ని ఎలా రెడ్యూస్ చేయాలి, ఎలా రిపేర్ చేయాలి అనేది మీకు ఈ వీడియోలో చూపెడతాం ఫ్రెండ్స్. చలో ఫ్రెండ్స్, వీడియోలోకి వెళ్ళిపోదాం. సీలింగ్ ఫ్యాన్ యొక్క సౌండ్ ప్రాబ్లం గురించి, అదేవిధంగా దాన్ని ఎలా రిపేర్ చేయాలి అనేది మీకు ఈ వీడియోలో చూపెడతాను. అది ఎటువంటి ప్రాబ్లం అనేది ఇప్పుడు మీకు ఒకసారి రన్ చేసి చూపెడతాను ఫ్రెండ్స్. ఇప్పుడు రన్ చేసి చూపెడతాను, చూడండి ఫ్రెండ్స్ సౌండ్ ఏ విధంగా వచ్చేది. చూడండి ఫ్రెండ్స్, మనకు సీలింగ్ ఫ్యాన్ సౌండ్ అయితే ఏ విధంగా వస్తుందో. ఓకేనా ఫ్రెండ్స్, ఈ సౌండ్ని మనం ఏ విధంగా రిడ్యూస్ చేయాలనేది ఈ వీడియోలో మీకు ఇప్పుడు చూపెడతాను ఫ్రెండ్స్. సో మనం ఈ సౌండ్ తగ్గియాలంటే ఫ్రెండ్స్, ముందుగా మనం ఈ క్యాప్ అనేది రిమూవ్ చేసి వైండింగ్లోకి వెళ్ళిపోవాలి ఫ్రెండ్స్, అంటే బేరింగ్ దగ్గరికి. సో అంతకన్నా ముందు మనం ఈ కనెక్షన్స్, అదేవిధంగా ఈ 3 స్క్రూస్ అనేది రిమూవ్ చేయాలి ఫ్రెండ్స్. సో ఈ క్యాప్ తీయాలంటే ఫ్రెండ్స్, ముందు మనకు వైర్ అనేది ఈ స్లాట్స్లో నుంచి తీయాలి ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, ఈ స్లాట్లో నుంచి వెళ్ళి మనం ఈ వైర్స్ అనేది ఈ విధంగా తీయాలి ఫ్రెండ్స్. ఈ విధంగా వైర్స్ అయితే అనుకోండి ఫ్రెండ్స్, ఎందుకంటే మనకు ఈ షాఫ్ట్ నుంచి వెళ్ళి బయటకు వచ్చినట్టయితే ఈ పైన పార్ట్ అనేది రాదు ఫ్రెండ్స్, ఇక్కడ వైర్స్ అనేది తట్టుకుంటాయి. ఓకేనా ఫ్రెండ్స్, నెక్స్ట్ ఈ 3 స్క్రూస్ తీయండి. ఈ విధంగా స్క్రూ డ్రైవర్తో 3 స్క్రూస్ అనేది తీసుకోండి. నెక్స్ట్ ఈ విధంగా తీసేసుకోండి ఫ్రెండ్స్, స్క్రూస్ అయితే తీసుకున్నాక. కానీ ఒకవేళ ఈ విధంగా హార్డ్ వచ్చినట్టయితే ఈ విధంగా 2 స్క్రూ డ్రైవర్స్ తీసుకోండి ఫ్రెండ్స్, ఫ్లాట్ ఉండేటివి 2 సైడ్స్లో ఈ విధంగా పెట్టి అప్ అండ్ డౌన్ చేయండి ఫ్రెండ్స్, వచ్చేస్తుంది మనకు. ఫ్రెండ్స్ ఈ విధంగా వైండింగ్ అయితే తీసేసుకోండి ఫ్రెండ్స్ మనకు. సో ఇది కింది క్యాప్ ఫ్రెండ్స్, అంటే మనకు బేరింగ్ అనేది ఇక్కడ ఉంది ఒకటి. అదేవిధంగా ఈ వైండింగ్ ఈ కంచెలు తీసేసినట్టయితే ఇక్కడ ఇంకొక బేరింగ్ వస్తుంది ఫ్రెండ్స్, అది కూడా చూపెడతాను ఫ్రెండ్స్. ఈ విధంగా ఈ క్యాప్ కూడా తీసేసుకోండి ఫ్రెండ్స్, వైండింగ్ అనేది పక్కా పెట్టేసుకోండి. సో మనకి ఇక్కడ ఇంకొక వైండింగ్ అనేది ఉంది, బేరింగ్ ఉంది ఫ్రెండ్స్, సారీ. అదేవిధంగా ఇక్కడ ఒక బేరింగ్. సో ఈ 2 బేరింగ్లో నుంచి మనము గ్రీస్ అనేది అప్లై చేసుకోవాలి ఫ్రెండ్స్. సో దీనివల్ల మనకు సౌండ్ అనేది కొంచెం రెడ్యూస్ అవుద్ది ఫ్రెండ్స్. మనము ఫ్యాన్ యొక్క సౌండ్ ఇన్స్టాంట్గా గుర్తించి మనము గ్రీస్ అనేది అప్లై చేసుకుంటే బేరింగ్ అనేది కూడా ఖరాబ్ అవ్వదు ఫ్రెండ్స్. లైక్ సర్వీసింగ్ అన్నట్టు ఫ్రెండ్స్ ఇది కూడా, అంటే ముందుగానే బేరింగ్ పూర్తిగా ఖరాబ్ అయ్యేదాకా చూడకుండా ముందుగానే చేసుకుంటే బేరింగ్ లైఫ్ అనేది ఎక్కువ వస్తుంది ఫ్రెండ్స్. ఫ్రెండ్స్ మీరు ఇక్కడ గమనించినట్టయితే మనకు పై దాంట్లో ఫ్రెండ్స్, అంటే ఇది రీసెంట్గా వేసిన బేరింగ్ ఫ్రెండ్స్. సో ఇదైతే మనకు ప్రాబ్లం లేదు, ఇది పర్ఫెక్ట్గా ఉంది ఈ ఫ్యాన్లో అయితే. అదేవిధంగా మనకు ఇంకొక క్యాప్ అనేది అవైలబుల్గా ఉంది కదా ఫ్రెండ్స్, ఇది మాత్రం ఓల్డ్ బేరింగ్ ఫ్రెండ్స్. అంటే మీరు ఇక్కడ చూసినట్టయితే ఈ రోలర్కి మధ్యన మనకు బాల్స్ అనేది అవైలబుల్గా ఉన్నాయి ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, ఈ రోలర్స్ మధ్యన మనకి ఎప్పుడు గ్రీస్ అనేది ఫుల్ ఆఫ్ గ్రీస్తో ఉండాలి ఫ్రెండ్స్. కాకపోతే ఇప్పుడు ఇక్కడ అసలు గ్రీస్ అనేది అవైలబుల్గా లేదు. సో మనకు వచ్చే సౌండ్ మొత్తం ఈ బేరింగ్లో నుంచి వస్తున్నది ఫ్రెండ్స్. సో ఇది గ్రీస్తో అనేది మనం ఇప్పుడు క్యూరింగ్ చేద్దాం ఫ్రెండ్స్. అంతకన్నా ముందు ఇది మొత్తం క్లీన్ చేసేసుకోండి ఫ్రెండ్స్. ఫ్రెండ్స్ ఇప్పుడైతే క్లీన్ చేశాను, ఇందులో మనం గ్రీస్ అనేది అప్లై చేసుకుందాం ఫ్రెండ్స్. బయట ఆటోమొబైల్ షాప్లో దొరుకుతుంది ఫ్రెండ్స్ మనకు గ్రీస్ అనేది. ఇది ఒక వచ్చేసి 25 రూపీస్ ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇప్పుడు గ్రీస్ అనేది అప్లై చేద్దాము. చూడండి ఫ్రెండ్స్, ఓకేనా ఫ్రెండ్స్, ఈ విధంగా మీరు గ్రీస్ అనేది అప్లై చేసుకోండి. మనకు బేరింగ్ అనేది విజిబుల్గా లేకుండా ఫుల్ ఆఫ్ గ్రీస్తో అప్లై చేయండి ఫ్రెండ్స్, ఈ విధంగా. ఓకేనా ఫ్రెండ్స్, నెక్స్ట్ ఇంకొకటి తీసుకున్నాం ఫ్రెండ్స్. ఇదైతే రీసెంట్గానే రిప్లేస్ చేశారు ఫ్రెండ్స్ బేరింగ్. సో దీనికి అక్కర్లేదు. కాకపోతే మీకు జనరల్గా బేరింగ్
ఫ్రీగా రొటేట్ అవుతుందా లేదా అనేది కూడా ఈ విధంగా చెక్ చేసుకోవచ్చు ఫ్రెండ్స్. అంటే ఈ విధంగా మీరు ఒక ఫింగర్ పెట్టేసి రొటేట్ చేయండి ఫ్రెండ్స్. రొటేట్ చేయడం వల్ల మనకు అది ఫ్రీగా రొటేట్ అవుతుందా, అంటే బేరింగ్ టు బేరింగ్ మధ్యలో ప్రాబ్లం వచ్చినట్టయితే మనకు ఇట్లా స్ట్రక్ అవ్వకుండా తిరుగుద్ది ఫ్రెండ్స్. అది మనకు అంటే మనకు స్పర్శకు తెలుస్తుంది ఫ్రెండ్స్ వీల్కి ఈ విధంగా తిప్పుతుంటే. ఒకవేళ ఫ్రీగా తిరిగినట్టయితే ఏం పర్లేదు ఫ్రెండ్స్, లేదా స్ట్రక్ అవ్వకుండా తిరిగినట్టు మనకేమన్నా అనిపించినట్టయితే సో అక్కడ కూడా మీరు గ్రీస్ అనేది అప్లై చేసుకోవాలి ఫ్రెండ్స్. దీని ద్వారా మనకు ఫ్రీ అయిపోతుంది. ఈ విధంగా మనం తెలుసుకోవచ్చు. ఫుల్ ఫిట్టింగ్ అయితే చేశాను ఫ్రెండ్స్. ఇప్పుడు రన్ చేసి చూపెడతాను. సౌండ్ అనేది మనకు ఎంత తగ్గిపోయింది అనేది ఇప్పుడు చెక్ చేయండి ఫ్రెండ్స్ మీరు. చూసారు కదా ఫ్రెండ్స్, మనకైతే ఇప్పుడు సౌండ్ అనేది చాలా తగ్గిపోయింది ఫ్యాన్ది. ఈ విధంగా మీరు ఒకవేళ సీలింగ్ ఫ్యాన్ సౌండ్ వచ్చినట్టయితే ఈ విధంగా గ్రీస్ అప్లై చేసుకొని తగ్గించుకోవచ్చు ఫ్రెండ్స్. అంతకీ కాకపోతే కొన్ని ఎక్స్టెంట్ లెవెల్లో బేరింగ్ అనేది ఖరాబ్ అవుతుంది ఫ్రెండ్స్. ఆ సిచ్యువేషన్లో ఖచ్చితంగా బేరింగ్ అనేది రిప్లేస్ చేసుకోవాలి ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. ఇంతవరకు నా ఛానల్కి ఎవరైనా సబ్స్క్రైబ్ అయి ఉండకపోతే సబ్స్క్రైబ్ అవ్వండి ఫ్రెండ్స్. దీని ద్వారా నేను చేసే లేటెస్ట్ వీడియోస్ మీకు నోటిఫికేషన్ ద్వారా వస్తాయి. ఓకే ఫ్రెండ్స్, సీ యూ. సరికొత్త వీడియోతో మళ్ళీ కలుద్దాం.